ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับหมอนกันค่ะ 베개, เพเก้หมายถึงหมอนในภาษาเกาหลีซึ่งหมายถึงอุปกรณ์รองรับที่นุ่มสบายสำหรับศีรษะหรือคอใช้สำหรับนอนพักผ่อนหรือนั่งในสภาพแวดล้อมภายในอาคารต่างๆหมอนนุ่มฟู 베개가 푹신해요. 베개가 푹신해요. 베개가 푹신해요. มีหมอนใบใหญ่ 큰 베개가 있어요. 큰 베개가 있어요. 큰 베개가 있어요. มันคือหมอนของฉัน 제 베개예요. 제 베개예요. 제 베개예요. ฉันซื้อหมอน 베개를 사요. 베개를 사요. 베개를 사요. หมอนน่ารัก 베개가 귀여워요. 베개가 귀여워요. 베개가 귀여워요. ฉันหนุนหมอน 베개를 베요. 베개를 베요. 베개를 베요. มันคือหมอนสีฟ้า 파란 베개예요. 파란 베개예요. 파란 베개예요. ฉันหาหมอน 베개를 찾아요. 베개를 찾아요. 베개를 찾아요. หมอนนุ่ม 베개가 부드러워요. 베개가 부드러워요. 베개가 부드러워요. โยนหมอน 베개를 던져요. 베개를 던져요. 베개를 던져요. มันคือหมอนใบเล็ก 작은 베개예요. 작은 베개예요. 작은 베개예요. ฉันซักหมอน 베개를 씻어요. 베개를 씻어요. 베개를 씻어요. มีหมอนจำนวนมาก 베개가 많아요. 베개가 많아요. 베개가 많아요. ฉันให้หมอนเป็นของขวัญ 베개를 선물해요. 베개를 선물해요. 베개를 선물해요. มันคือหมอนใบใหม่ 새 베개예요. 새 베개예요. 새 베개예요. ฉันกอดหมอน 베개를 안아요. 베개를 안아요. 베개를 안아요. ฉันต้องการหมอน 베개가 필요해요. 베개가 필요해요. 베개가 필요해요. ฉันเปลี่ยนหมอน 베개를 바꿔요. 베개를 바꿔요. 베개를 바꿔요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับพรมครับค่ะ 카펫, หมายถึงพรมในภาษาเกาหลีซึ่งหมายถึงวัสดุปูพื้นที่มีความหนาทำจากผ้าทอใช้เพื่อให้ความอบอุ่นและตกแต่งห้องภายในบ้านหรืออาคาร มีพรมอยู่ 카펫이 있어요. 카펫이 있어요.
카펫이 있어요. พรมมีสีแดง 카펫이 빨개요. 카펫이 빨개요. 카펫이 빨개요. มันคือพรมผืนใหญ่ 큰 카펫이에요. 큰 카펫이에요. 큰 카펫이에요. มันคือพรมที่นุ่ม 부드러운 카펫입니다. 부드러운 카펫입니다. 부드러운 카펫입니다. ฉันทำความสะอาดพรม 카펫을 청소해요. 카펫을 청소해요. 카펫을 청소해요. ฉันนั่งบนพรม 카펫 위에 앉아요. 카펫 위에 앉아요. 카펫 위에 앉아요. มันคือพรมราคาแพง 비싼 카펫이에요. 비싼 카펫이에요. 비싼 카펫이에요. พรมสกปรก 카펫이 더러워요. 카펫이 더러워요. 카펫이 더러워요. ฉันซื้อพรมผืนใหม่ 새 카펫을 사요. 새 카펫을 사요. 새 카펫을 사요. แมวอยู่บนพรม 고양이가 카펫에 있어요. 고양이가 카펫에 있어요. 고양이가 카펫에 있어요. ฉันชอบพรมสีฟ้า 파란 카펫을 좋아해요. 파란 카펫을 좋아해요. 파란 카펫을 좋아해요. พรมมีความฟู 카펫이 푹신해요. 카펫이 푹신해요. 카펫이 푹신해요. มีพรมอยู่ในห้อง 방에 카펫이 있습니다. 방에 카펫이 있습니다. 방에 카펫이 있습니다. พรมสวย 카펫이 예쁩니다. 카펫이 예쁩니다. 카펫이 예쁩니다. ฉันปูพรม 카펫을 깔아요. 카펫을 깔아요. 카펫을 깔아요. มันคือพรมผืนเล็ก 작은 카펫이에요. 작은 카펫이에요. 작은 카펫이에요. พรมให้ความอบอุ่น 카펫이 따뜻해요. 카펫이 따뜻해요. 카펫이 따뜻해요. ฉันมองไปที่พรม 카펫을 봐요. 카펫을 봐요. 카펫을 봐요. ในบทเรียนนี้เราจะมาเรียนเรื่องชั้นวางหนังสือกันครับ 책장, แช็กจังหมายถึงชั้นวางหนังสือในภาษาเกาหลีครับซึ่งหมายถึงเฟอร์นิเจอร์ที่มีชั้นวางสำหรับเก็บและจัดระเบียบหนังสือมักพบได้ตามบ้านโรงเรียนและห้องสมุดครับชั้นวางหนังสือมีขนาดใหญ่ครับ 책장이 커요. 책장이 커요. 책장이 커요. ชั้นวางหนังสือมีขนาดเล็กครับ 책장이 작아요. 책장이 작아요. 책장이 작아요. มีชั้นวางหนังสือจำนวนมากครับ
책장이 많아요. 책장이 많아요. 책장이 많아요. มีชั้นวางหนังสืออยู่ครับ 책장이 있어요. 책장이 있어요. 책장이 있어요. ไม่มีชั้นวางหนังสือครับ 책장이 없어요. 책장이 없어요. 책장이 없어요. มองไปที่ชั้นวางหนังสือครับ 책장을 봐요. 책장을 봐요. 책장을 봐요. ซื้อชั้นวางหนังสือครับ 책장을 사요. 책장을 사요. 책장을 사요. ชั้นวางหนังสือสวยมากครับ 책장이 예뻐요. 책장이 예뻐요. 책장이 예뻐요. มีหนังสืออยู่บนชั้นวางหนังสือครับ 책장에 책이 있어요. 책장에 책이 있어요. 책장에 책이 있어요. เช็ดชั้นวางหนังสือครับ 책장을 닦아요. 책장을 닦아요. 책장을 닦아요. ชั้นวางหนังสือหนักมากครับ 책장이 무거워요. 책장이 무거워요. 책장이 무거워요. ย้ายชั้นวางหนังสือครับ 책장을 옮겨요. 책장을 옮겨요. 책장을 옮겨요. ประกอบชั้นวางหนังสือครับ 책장을 조립해요. 책장을 조립해요. 책장을 조립해요. ชั้นวางหนังสือทำจากไม้ครับ 책장이 나무예요. 책장이 나무예요. 책장이 나무예요. ชั้นวางหนังสือเป็นสีขาวครับ 책장이 하얘요. 책장이 하얘요. 책장이 하얘요. ชั้นวางหนังสือว่างเปล่าครับ 책장이 비었어요. 책장이 비었어요. 책장이 비었어요. จัดระเบียบชั้นวางหนังสือครับ 책장을 정리해요. 책장을 정리해요. 책장을 정리해요. ชั้นวางหนังสือแข็งแรงทนทานครับ 책장이 튼튼해요. 책장이 튼튼해요. 책장이 튼튼해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับหนังสือกันค่ะ 책 ในภาษาเกาหลีแปลว่าหนังสือซึ่งหมายถึงการรวบรวมหน้ากระดาษเข้าด้วยกัน โดยมีข้อมูล เรื่องราวหรือภาพประกอบเพื่อใช้ในการอ่านค่ะ ฉันอ่านหนังสือ 책을 읽어요. 책을 읽어요. 책을 읽어요. มีหนังสือมากมาย 책이 많아요. 책이 많아요. 책이 많아요. มันคือหนังสือของฉัน 제 책이에요. 제 책이에요. 제 책이에요. ฉันซื้อหนังสือ 책을 사요. 책을 사요.
책을 사요. หนังสือน่าสนใจ 책이 재미있어요. 책이 재미있어요. 책이 재미있어요. มันคือหนังสือเล่มเล็ก 작은 책이에요. 작은 책이에요. 작은 책이에요. มันคือหนังสือเล่มใหญ่ 큰 책이에요. 큰 책이에요. 큰 책이에요. ฉันยืมหนังสือ 책을 빌려요. 책을 빌려요. 책을 빌려요. ฉันเปิดหนังสือ 책을 펴요. 책을 펴요. 책을 펴요. ฉันปิดหนังสือ 책을 덮어요. 책을 덮어요. 책을 덮어요. มันคือหนังสือเล่มใหม่ 새 책이에요. 새 책이에요. 새 책이에요. มีหนังสืออยู่ในกระเป๋า 가방에 책이 있어요. 가방에 책이 있어요. 가방에 책이 있어요. หนังสือบนโต๊ะ 책상 위에 책. 책상 위에 책. 책상 위에 책. มันคือหนังสือที่สวยงาม 예쁜 책이에요. 예쁜 책이에요. 예쁜 책이에요. ดูหนังสือเล่มนี้สิ 이 책 봐요. 이 책 봐요. 이 책 봐요. มันคือหนังสือภาษาเกาหลี 한국어 책이에요. 한국어 책이에요. 한국어 책이에요. หนังสือเล่มนี้หนัก 책이 무거워요. 책이 무거워요. 책이 무거워요. ฉันให้หนังสือเป็นของขวัญ 책을 선물해요. 책을 선물해요. 책을 선물해요. ในบทเรียนนี้เราจะเรียนเรื่องดินสอกันครับ 연필, ยอนพิลแปลว่าดินสอในภาษาเกาหลีหมายถึงอุปกรณ์การเขียนทั่วไปที่ประกอบด้วยแท่งแกรไฟต์บางๆหรือสารที่คล้ายคลึงกันบรรจุอยู่ในแท่งไม้เรียวยาว มีดินสออยู่ครับ 연필이 있어요. 연필이 있어요. 연필이 있어요. ฉันถือดินสอ 연필을 잡아요. 연필을 잡아요. 연필을 잡아요. ฉันเขียนด้วยดินสอ 연필로 써요. 연필로 써요. 연필로 써요. ดินสอแท่งยาว 연필이 길어요. 연필이 길어요. 연필이 길어요. ดินสอแท่งสั้น 연필이 짧아요. 연필이 짧아요. 연필이 짧아요. มันคือดินสอแท่งใหม่ 새 연필이에요. 새 연필이에요.
새 연필이에요. ดินสอแท่งนี้เป็นของฉัน 이 연필은 제 거예요. 이 연필은 제 거예요. 이 연필은 제 거예요. ดินสอสีเหลืองสวยจัง 노란 연필이 예뻐요. 노란 연필이 예뻐요. 노란 연필이 예뻐요. ฉันเหลาดินสอ 연필을 깎아요. 연필을 깎아요. 연필을 깎아요. ฉันให้ยืมดินสอ 연필을 빌려줘요. 연필을 빌려줘요. 연필을 빌려줘요. ดินสอสามแท่ง 연필 세 자루. 연필 세 자루. 연필 세 자루. ฉันทำดินสอหาย 연필을 잃어버렸어요. 연필을 잃어버렸어요. 연필을 잃어버렸어요. ไส้ดินสอหัก 연필심이 부러졌어요. 연필심이 부러졌어요. 연필심이 부러졌어요. ฉันวาดรูปด้วยดินสอ 연필로 그려요. 연필로 그려요. 연필로 그려요. มีดินสออยู่ในกระเป๋า 가방에 연필이 있어요. 가방에 연필이 있어요. 가방에 연필이 있어요. ฉันซื้อดินสอมา 연필을 샀어요. 연필을 샀어요. 연필을 샀어요. มันเป็นดินสอที่ดี 좋은 연필이에요. 좋은 연필이에요. 좋은 연필이에요. ฉันเจอดินสอแล้ว 연필을 찾았어요. 연필을 찾았어요. 연필을 찾았어요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกระดาษกันครับ 종이, ชงอีหมายถึงกระดาษในภาษาเกาหลีครับ ซึ่งหมายถึงวัสดุที่ทำจากเยื่อไม้หรือเส้นใยอื่นๆ ที่ใช้สำหรับเขียนการพิมพ์การวาดรูปหรือแม้แต่การพับเป็นรูปทรงต่างๆ มีกระดาษ 종이가 있어요. 종이가 있어요. 종이가 있어요. กระดาษมีสีขาว 종이가 하얘요. 종이가 하얘요. 종이가 하얘요. ฉันเขียนลงบนกระดาษ 종이에 써요. 종이에 써요. 종이에 써요. ฉันพับกระดาษ 종이를 접어요. 종이를 접어요. 종이를 접어요. ฉันตัดกระดาษ 종이를 잘라요. 종이를 잘라요. 종이를 잘라요. ฉันซื้อกระดาษ 종이를 사요. 종이를 사요. 종이를 사요. มีกระดาษเยอะมาก 종이가 많아요. 종이가 많아요. 종이가 많아요. ไม่มีกระดาษ 종이가 없어요.
종이가 없어요. 종이가 없어요. มันคือกระดาษแผ่นเล็ก 작은 종이에요. 작은 종이에요. 작은 종이에요. มันคือกระดาษแผ่นใหญ่ 큰 종이에요. 큰 종이에요. 큰 종이에요. กระดาษบาง 종이가 얇아요. 종이가 얇아요. 종이가 얇아요. กระดาษหนา 종이가 두꺼워요. 종이가 두꺼워요. 종이가 두꺼워요. มันคือกระดาษสีแดง 빨간 종이에요. 빨간 종이에요. 빨간 종이에요. มันคือกระดาษสีเหลือง 노란 종이에요. 노란 종이에요. 노란 종이에요. มันคือกระดาษสีน้ำเงิน 파란 종이에요. 파란 종이에요. 파란 종이에요. มันคือเครื่องบินกระดาษ 종이 비행기예요. 종이 비행기예요. 종이 비행기예요. มันคือเรือกระดาษ 종이 배예요. 종이 배예요. 종이 배예요. โปรดส่งกระดาษให้ฉันหน่อยครับ 종이를 주세요. 종이를 주세요. 종이를 주세요. สิ่งที่ใช้หนุนศีรษะเวลานอนคืออะไร คำตอบคือ 베개. 베개. ผ้าหนาสำหรับปูพื้นเรียกว่าอะไร คำตอบคือ 카펫. 카펫. เฟอร์นิเจอร์ที่ใช้เก็บหนังสือคือ คำตอบคือ 책장. 책장. สิ่งที่ทำจากกระดาษเย็บเล่มเพื่ออ่าน คำตอบคือ 책. 책. เครื่องเขียนที่คู่กับยางลบคืออะไร คำตอบคือ 연필. 연필. วัสดุแผ่นบางจากไม้ที่ใช้เขียนคืออะไร คำตอบคือ 종이. 종이. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับรูปภาพกันครับ 그림. คือริมหมายถึงรูปภาพภาพวาดหรือภาพร่างในภาษาเกาหลีซึ่งหมายถึงการแสดงภาพหรือผลงานศิลปะที่สร้างขึ้นโดยใช้เครื่องมือต่างๆ เช่นดินสอแปรงหรือซอฟต์แวร์ดิจิทัลบนพื้นผิว นี่คือรูปภาพครับ 이것은 그림입니다. 이것은 그림입니다. 이것은 그림입니다. รูปภาพสวยมากครับ 그림이 아주 예뻐요. 그림이 아주 예뻐요. 그림이 아주 예뻐요. ฉันวาดรูปครับ 저는 그림을 그려요. 저는 그림을 그려요. 저는 그림을 그려요. มีรูปภาพขนาดใหญ่ครับ 큰 그림이 있어요. 큰 그림이 있어요. 큰 그림이 있어요. มีรูปภาพขนาดเล็กด้วยครับ 작은 그림도 있어요. 작은 그림도 있어요.
작은 그림도 있어요. ฉันอยากซื้อรูปภาพครับ 그림을 사고 싶어요. 그림을 사고 싶어요. 그림을 사고 싶어요. มีรูปภาพอยู่บนผนังครับ 벽에 그림이 있어요. 벽에 그림이 있어요. 벽에 그림이 있어요. คุณชอบรูปภาพไหมครับ 그림을 좋아하세요? 그림을 좋아하세요? 그림을 좋아하세요? เป็นรูปภาพที่เจ๋งมากเลยครับ 멋진 그림이네요. 멋진 그림이네요. 멋진 그림이네요. มีรูปภาพมากมายครับ 그림이 많아요. 그림이 많아요. 그림이 많아요. มาดูรูปภาพด้วยกันเถอะครับ 같이 그림을 봐요. 같이 그림을 봐요. 같이 그림을 봐요. ดูรูปภาพตรงโน้นสิครับ 저 그림을 보세요. 저 그림을 보세요. 저 그림을 보세요. รูปภาพนี้ราคาแพงครับ 이 그림은 비싸요. 이 그림은 비싸요. 이 그림은 비싸요. วาดรูปเก่งครับ 그림을 잘 그려요. 그림을 잘 그려요. 그림을 잘 그려요. มันเป็นรูปภาพใหม่ครับ 새로운 그림이에요. 새로운 그림이에요. 새로운 그림이에요. กรุณาโชว์รูปภาพให้ดูหน่อยครับ 그림을 보여주세요. 그림을 보여주세요. 그림을 보여주세요. รูปภาพที่มีสีสันสวยงามครับ 색깔이 예쁜 그림. 색깔이 예쁜 그림. 색깔이 예쁜 그림. ให้รูปภาพเป็นของขวัญครับ 그림을 선물해요. 그림을 선물해요. 그림을 선물해요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับแจกันดอกไม้กันค่ะ 꽃병. หมายถึงแจกันดอกไม้ในภาษาเกาหลีซึ่งหมายถึงภาชนะที่มักทำจากแก้วหรือเซรามิกใช้สำหรับใส่และจัดแสดงดอกไม้ที่ตัดมาค่ะ แจกันสวยค่ะ 꽃병이 예뻐요. 꽃병이 예뻐요. 꽃병이 예뻐요. มีดอกไม้ในแจกันค่ะ 꽃병에 꽃이 있어요. 꽃병에 꽃이 있어요. 꽃병에 꽃이 있어요. ฉันเช็ดแจกันค่ะ 꽃병을 닦아요. 꽃병을 닦아요. 꽃병을 닦아요. ฉันซื้อแจกันมาค่ะ 꽃병을 샀어요. 꽃병을 샀어요. 꽃병을 샀어요. แจกันว่างเปล่าค่ะ 꽃병이 비었어요. 꽃병이 비었어요. 꽃병이 비었어요. มันคือแจกันสีน้ำเงินค่ะ 파란 꽃병이에요. 파란 꽃병이에요. 파란 꽃병이에요.
มันคือแจกันใบเล็กค่ะ 작은 꽃병입니다. 작은 꽃병입니다. 작은 꽃병입니다. วางแจกันไว้บนโต๊ะค่ะ 꽃병을 탁자 위에 둬요. 꽃병을 탁자 위에 둬요. 꽃병을 탁자 위에 둬요. ใส่น้ำในแจกันค่ะ 꽃병에 물을 담아요. 꽃병에 물을 담아요. 꽃병에 물을 담아요. ระวังแจกันด้วยนะคะ 꽃병을 조심하세요. 꽃병을 조심하세요. 꽃병을 조심하세요. มันคือแจกันที่สวยงามค่ะ 예쁜 꽃병입니다. 예쁜 꽃병입니다. 예쁜 꽃병입니다. มันคือแจกันแก้วค่ะ 유리 꽃병이에요. 유리 꽃병이에요. 유리 꽃병이에요. แจกันแตกแล้วค่ะ 꽃병이 깨졌어요. 꽃병이 깨졌어요. 꽃병이 깨졌어요. ฉันให้แจกันเป็นของขวัญค่ะ 꽃병을 선물해요. 꽃병을 선물해요. 꽃병을 선물해요. แจกันอยู่ที่ไหนคะ 꽃병이 어디 있어요? 꽃병이 어디 있어요? 꽃병이 어디 있어요? ฉันชอบแจกันสีเหลืองค่ะ 노란 꽃병이 좋아요. 노란 꽃병이 좋아요. 노란 꽃병이 좋아요. แจกันหนักค่ะ 꽃병이 무거워요. 꽃병이 무거워요. 꽃병이 무거워요. ดูแจกันใบใหญ่สิคะ 큰 꽃병을 봐요. 큰 꽃병을 봐요. 큰 꽃병을 봐요. ในบทเรียนนี้เราจะมาเรียนรู้เรื่องแว่นตากันค่ะ 안경, อันกยองหมายถึงแว่นตาในภาษาเกาหลีค่ะ ซึ่งหมายถึงเลนส์คู่หนึ่งที่ติดตั้งอยู่ในกรอบและสวมใส่บนจมูกและหู เพื่อแก้ไขการมองเห็นหรือเพื่อป้องกันดวงตาจากแสงหรือฝุ่นละออง ฉันสวมแว่นตา 안경을 써요. 안경을 써요. 안경을 써요. เป็นแว่นตาที่สวยค่ะ 예쁜 안경입니다. 예쁜 안경입니다. 예쁜 안경입니다. แว่นตาอยู่ที่ไหนคะ 안경이 어디 있어요? 안경이 어디 있어요? 안경이 어디 있어요? ฉันเช็ดแว่นตา 안경을 닦아요. 안경을 닦아요. 안경을 닦아요. เป็นแว่นตาสีดำค่ะ 검은색 안경이에요. 검은색 안경이에요. 검은색 안경이에요. ฉันซื้อแว่นตาใหม่มาค่ะ 새 안경을 샀어요. 새 안경을 샀어요. 새 안경을 샀어요. แว่นตาเท่มากค่ะ 안경이 멋있어요. 안경이 멋있어요.
안경이 멋있어요. ฉันต้องการแว่นตาค่ะ 안경이 필요해요. 안경이 필요해요. 안경이 필요해요. เป็นแว่นตาสีแดงค่ะ 빨간 안경입니다. 빨간 안경입니다. 빨간 안경입니다. ฉันกำลังหาแว่นตาค่ะ 안경을 찾아요. 안경을 찾아요. 안경을 찾아요. แว่นตาหนักค่ะ 안경이 무거워요. 안경이 무거워요. 안경이 무거워요. ฉันถอดแว่นตาออกค่ะ 안경을 벗어요. 안경을 벗어요. 안경을 벗어요. เป็นแว่นตาราคาแพงค่ะ 비싼 안경이에요. 비싼 안경이에요. 비싼 안경이에요. แว่นตาหักค่ะ 안경이 부러졌어요. 안경이 부러졌어요. 안경이 부러졌어요. แว่นตาเล็กค่ะ 안경이 작아요. 안경이 작아요. 안경이 작아요. ขอนำแว่นตาให้หน่อยค่ะ 안경을 주세요. 안경을 주세요. 안경을 주세요. เป็นแว่นตาทรงกลมค่ะ 동그란 안경이에요. 동그란 안경이에요. 동그란 안경이에요. นี่คือแว่นตาของฉันค่ะ 제 안경입니다. 제 안경입니다. 제 안경입니다. ในบทเรียนนี้เราจะเรียนเกี่ยวกับร่ม 우산, หมายถึงร่มในภาษาเกาหลีซึ่งหมายถึงอุปกรณ์พับได้แบบพกพาที่ประกอบด้วยโครงโลหะหุ้มด้วยผ้า ใช้สำหรับป้องกันฝนหรือแสงแดด ฉันมีร่ม 우산이 있어요. 우산이 있어요. 우산이 있어요. ฉันซื้อร่ม 우산을 사요. 우산을 사요. 우산을 사요. มันคือร่มสีเหลือง 노란 우산이에요. 노란 우산이에요. 노란 우산이에요. ร่มมีขนาดใหญ่ 우산이 커요. 우산이 커요. 우산이 커요. ร่มมีขนาดเล็ก 우산이 작아요. 우산이 작아요. 우산이 작아요. ฉันพกร่ม 우산을 챙겨요. 우산을 챙겨요. 우산을 챙겨요. มันคือร่มสีน้ำเงิน 파란 우산이에요. 파란 우산이에요. 파란 우산이에요. ฉันกางร่ม 우산을 펼쳐요. 우산을 펼쳐요. 우산을 펼쳐요. ฉันพับร่ม 우산을 접어요. 우산을 접어요. 우산을 접어요.
มันคือร่มที่สวยงาม 예쁜 우산이에요. 예쁜 우산이에요. 예쁜 우산이에요. ฉันขอยืมร่ม 우산을 빌려요. 우산을 빌려요. 우산을 빌려요. ฉันทำร่มหาย 우산을 잃어버려요. 우산을 잃어버려요. 우산을 잃어버려요. ฝนและร่ม 비와 우산. 비와 우산. 비와 우산. มันคือร่มสีแดง 빨간 우산이에요. 빨간 우산이에요. 빨간 우산이에요. ร่มมีน้ำหนัก 우산이 무거워요. 우산이 무거워요. 우산이 무거워요. ร่มมีน้ำหนักเบา 우산이 가벼워요. 우산이 가벼워요. 우산이 가벼워요. มันคือร่มของฉัน 내 우산이에요. 내 우산이에요. 내 우산이에요. มันคือร่มของเพื่อน 친구 우산이에요. 친구 우산이에요. 친구 우산이에요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับกระเป๋ากันครับ 가방. คาบัง ในภาษาเกาหลีหมายถึงกระเป๋าซึ่งหมายถึงภาชนะพกพาที่ใช้สำหรับใส่ของต่างๆตั้งแต่เป้นักเรียนไปจนถึงกระเป๋าถือที่ทันสมัยหรือกระเป๋าเดินทางใบใหญ่ มันคือกระเป๋าของฉัน 제 가방이에요. 제 가방이에요. 제 가방이에요. กระเป๋าใบนี้หนัก 가방이 무거워요. 가방이 무거워요. 가방이 무거워요. มันคือกระเป๋าสีแดง 빨간 가방입니다. 빨간 가방입니다. 빨간 가방입니다. มีหนังสืออยู่ในกระเป๋า 가방에 책이 있어요. 가방에 책이 있어요. 가방에 책이 있어요. ฉันซื้อกระเป๋าสวยๆมาใบหนึ่ง 예쁜 가방을 샀어요. 예쁜 가방을 샀어요. 예쁜 가방을 샀어요. เปิดกระเป๋า 가방을 열어요. 가방을 열어요. 가방을 열어요. ปิดกระเป๋า 가방을 닫아요. 가방을 닫아요. 가방을 닫아요. กระเป๋าสีเหลืองใบนี้สวยจัง 노란 가방이 예뻐요. 노란 가방이 예뻐요. 노란 가방이 예뻐요. กระเป๋าใบใหญ่มาก 가방이 커요. 가방이 커요. 가방이 커요. มันเป็นกระเป๋าใบเล็ก 작은 가방이네요. 작은 가방이네요. 작은 가방이네요. ฉันกำลังสะพายกระเป๋าอยู่ 가방을 메고 가요.
가방을 메고 가요. 가방을 메고 가요. ฉันวางกระเป๋าลง 가방을 놓았어요. 가방을 놓았어요. 가방을 놓았어요. มีปากกาอยู่ในกระเป๋า 가방 속에 펜이 있어요. 가방 속에 펜이 있어요. 가방 속에 펜이 있어요. นี่คือกระเป๋าของใคร 누구 가방이에요? 누구 가방이에요? 누구 가방이에요? กระเป๋าใบนี้เบา 가방이 가벼워요. 가방이 가벼워요. 가방이 가벼워요. ฉันชอบกระเป๋าใบใหม่ 새 가방이 좋아요. 새 가방이 좋아요. 새 가방이 좋아요. ฉันทำกระเป๋าหาย 가방을 잃어버렸어요. 가방을 잃어버렸어요. 가방을 잃어버렸어요. ฉันพบกระเป๋าแล้ว 가방을 찾았어요. 가방을 찾았어요. 가방을 찾았어요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกุญแจกันค่ะ 열쇠, ยอนเซหมายถึงกุญแจในภาษาเกาหลีค่ะ ซึ่งหมายถึงวัตถุโลหะขนาดเล็กที่ออกแบบมาเพื่อใช้กับแม่กุญแจ โดยปกติจะใช้เพื่อเปิดหรือปิดประตู ยานพาหนะหรือตู้คอนเทนเนอร์ค่ะ ฉันมีกุญแจค่ะ 열쇠가 있어요. 열쇠가 있어요. 열쇠가 있어요. ฉันไม่มีกุญแจค่ะ 열쇠가 없어요. 열쇠가 없어요. 열쇠가 없어요. ฉันกำลังหากุญแจค่ะ 열쇠를 찾아요. 열쇠를 찾아요. 열쇠를 찾아요. ฉันทำกุญแจหายค่ะ 열쇠를 잃어버렸어요. 열쇠를 잃어버렸어요. 열쇠를 잃어버렸어요. มันคือกุญแจบ้านค่ะ 집 열쇠예요. 집 열쇠예요. 집 열쇠예요. มันคือกุญแจรถค่ะ 차 열쇠예요. 차 열쇠예요. 차 열쇠예요. มันคือกุญแจสีทองค่ะ 금색 열쇠예요. 금색 열쇠예요. 금색 열쇠예요. มันคือกุญแจดอกเล็กค่ะ 작은 열쇠예요. 작은 열쇠예요. 작은 열쇠예요. ขอกุญแจให้ฉันหน่อยค่ะ 열쇠를 줘요. 열쇠를 줘요. 열쇠를 줘요. ฉันได้รับกุญแจค่ะ 열쇠를 받아요. 열쇠를 받아요. 열쇠를 받아요. กุญแจหนักค่ะ 열쇠가 무거워요. 열쇠가 무거워요. 열쇠가 무거워요. กุญแจเป็นประกายเงางามค่ะ 열쇠가 반짝여요. 열쇠가 반짝여요.
열쇠가 반짝여요. ใส่กุญแจไว้ในกระเป๋าค่ะ 열쇠를 가방에 넣어요. 열쇠를 가방에 넣어요. 열쇠를 가방에 넣어요. ใส่กุญแจไว้ในกระเป๋าเสื้อกางเกงค่ะ 열쇠를 주머니에 넣어요. 열쇠를 주머니에 넣어요. 열쇠를 주머니에 넣어요. กุญแจดอกนี้สวยจังค่ะ 이 열쇠가 예뻐요. 이 열쇠가 예뻐요. 이 열쇠가 예뻐요. ใช้กุญแจเปิดประตูค่ะ 열쇠로 문을 열어요. 열쇠로 문을 열어요. 열쇠로 문을 열어요. พวงกุญแจน่านักจังค่ะ 열쇠고리가 귀여워요. 열쇠고리가 귀여워요. 열쇠고리가 귀여워요. กรุณาพกกุญแจไปด้วยนะคะ 열쇠를 꼭 챙기세요. 열쇠를 꼭 챙기세요. 열쇠를 꼭 챙기세요. สิ่งที่วาดบนกระดาษด้วยผู้กัน คำตอบคือ 그림. 그림. ภาชนะสำหรับใส่ดอกไม้คืออะไร คำตอบคือ 꽃병. 꽃병. สิ่งที่สวมบนหน้าเพื่อช่วยให้มองเห็นชัดคือ คำตอบคือ 안경. 안경. อุปกรณ์ที่ใช้กันฝนคืออะไร คำตอบคือ 우산. 우산. สิ่งที่ใช้บรรจุของเพื่อพกพาคืออะไร คำตอบคือ 가방. 가방. สิ่งที่เป็นคู่กับแม่กุญแจคืออะไร คำตอบคือ 열쇠. 열쇠. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกระเป๋าสตางค์ค่ะ 지갑. หมายถึงกระเป๋าสตางค์ในภาษาเกาหลีค่ะ ซึ่งหมายถึงกระเป๋าใบเล็กแบบพกพาสำหรับใส่เงิน บัตรเครดิตและบัตรประจำตัว โดยปกติจะเก็บไว้ในกระเป๋าเสื้อหรือกระเป๋าสะพายค่ะ นี่คือกระเป๋าสตางค์ของฉันค่ะ 이것은 제 지갑입니다. 이것은 제 지갑입니다. 이것은 제 지갑입니다. กระเป๋าสตางค์สีแดงสวยค่ะ 빨간 지갑이 예뻐요. 빨간 지갑이 예뻐요. 빨간 지갑이 예뻐요. ฉันทำกระเป๋าสตางค์หายค่ะ 지갑을 잃어버렸어요. 지갑을 잃어버렸어요. 지갑을 잃어버렸어요. มีเงินอยู่ในกระเป๋าสตางค์ค่ะ 지갑에 돈이 있어요. 지갑에 돈이 있어요. 지갑에 돈이 있어요. ฉันซื้อกระเป๋าสตางค์สีดำค่ะ 검은 지갑을 사요. 검은 지갑을 사요. 검은 지갑을 사요. กระเป๋าสตางค์อยู่บนโต๊ะค่ะ 지갑이 책상 위에 있어요. 지갑이 책상 위에 있어요. 지갑이 책상 위에 있어요. กระเป๋าสตางค์ใบเล็กสะดวกดีค่ะ 작은 지갑이 편리해요. 작은 지갑이 편리해요. 작은 지갑이 편리해요. ฉันใส่กระเป๋าสตางค์ลงในกระเป๋าค่ะ 지갑을 가방에 넣어요.
지갑을 가방에 넣어요. 지갑을 가방에 넣어요. กระเป๋าสตางค์หนังมีราคาแพงค่ะ 가죽 지갑이 비싸요. 가죽 지갑이 비싸요. 가죽 지갑이 비싸요. มีรูปถ่ายอยู่ในกระเป๋าสตางค์ค่ะ 지갑 안에 사진이 있어요. 지갑 안에 사진이 있어요. 지갑 안에 사진이 있어요. ฉันกำลังตามหากระเป๋าสตางค์อยู่ค่ะ 지갑을 찾고 있어요. 지갑을 찾고 있어요. 지갑을 찾고 있어요. กระเป๋าสตางค์เบามากจริงๆค่ะ 지갑이 정말 가벼워요. 지갑이 정말 가벼워요. 지갑이 정말 가벼워요. เพื่อนให้กระเป๋าสตางค์ฉันค่ะ 친구가 지갑을 줬어요. 친구가 지갑을 줬어요. 친구가 지갑을 줬어요. ในกระเป๋าสตางค์มีบัตรหลายใบค่ะ 지갑에 카드가 많아요. 지갑에 카드가 많아요. 지갑에 카드가 많아요. ฉันกำลังดูกระเป๋าสตางค์ใบใหม่อยู่ค่ะ 새 지갑을 구경해요. 새 지갑을 구경해요. 새 지갑을 구경해요. กรุณาเปิดกระเป๋าสตางค์ค่ะ 지갑을 열어보세요. 지갑을 열어보세요. 지갑을 열어보세요. กระเป๋าสตางค์ใบนี้ทนทานค่ะ 이 지갑은 튼튼해요. 이 지갑은 튼튼해요. 이 지갑은 튼튼해요. ระวังกระเป๋าสตางค์ของคุณด้วยนะคะ 지갑을 조심하세요. 지갑을 조심하세요. 지갑을 조심하세요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับนาฬิกากันครับ 시계, สิกะเย ในภาษาเกาหลีหมายถึงนาฬิกาแขวนหรือนาฬิกาข้อมือ หมายถึงอุปกรณ์ที่ใช้สำหรับวัด เก็บและบอกเวลามีตั้งแต่นาฬิกาติดผนังขนาดใหญ่ไปจนถึงนาฬิกาข้อมือแบบพกพา มีนาฬิกาอยู่ครับ 시계가 있어요. 시계가 있어요. 시계가 있어요. นาฬิกาข้อมือสวยจริงๆครับ 시계가 정말 예뻐요. 시계가 정말 예뻐요. 시계가 정말 예뻐요. มันคือนาฬิกาแขวนเรือนใหญ่ครับ 큰 벽시계입니다. 큰 벽시계입니다. 큰 벽시계입니다. มันคือนาฬิกาข้อมือเรือนเล็กครับ 작은 손목시계예요. 작은 손목시계예요. 작은 손목시계예요. มีนาฬิกาอยู่บนผนังครับ 벽에 시계가 있어요. 벽에 시계가 있어요. 벽에 시계가 있어요. นี่คือนาฬิกาข้อมือของฉันครับ 이것은 제 시계예요. 이것은 제 시계예요. 이것은 제 시계예요. ดูนาฬิกาตอนนี้สิครับ 지금 시계를 봐요. 지금 시계를 봐요. 지금 시계를 봐요. นาฬิกาเรือนนี้ราคาแพงครับ 이
이 시계는 비싸요. 이 시계는 비싸요. 이 시계는 비싸요. นาฬิกาเดินช้าเกินไปครับ 시계가 너무 느려요. 시계가 너무 느려요. 시계가 너무 느려요. นาฬิกาเดินเร็วมากครับ 시계가 아주 빨라요. 시계가 아주 빨라요. 시계가 아주 빨라요. มันคือนาฬิกาข้อมือสีฟ้าครับ 파란색 시계입니다. 파란색 시계입니다. 파란색 시계입니다. ฉันซื้อนาฬิกาข้อมือเรือนใหม่ครับ 새로운 시계를 샀어요. 새로운 시계를 샀어요. 새로운 시계를 샀어요. นาฬิกาอยู่บนข้อมือครับ 시계가 손목에 있어요. 시계가 손목에 있어요. 시계가 손목에 있어요. มันคือนาฬิกาที่เสียแล้วครับ 고장난 시계예요. 고장난 시계예요. 고장난 시계예요. มันคือนาฬิกาข้อมือสีทองแวววาวครับ 반짝이는 금색 시계예요. 반짝이는 금색 시계예요. 반짝이는 금색 시계예요. มันคือนาฬิกาบนโต๊ะทำงานครับ 책상 위의 시계예요. 책상 위의 시계예요. 책상 위의 시계예요. นาฬิกาส่งเสียงครับ 시계 소리가 나요. 시계 소리가 나요. 시계 소리가 나요. มันเป็นนาฬิกาที่เท่มากจริงๆครับ 정말 멋진 시계예요. 정말 멋진 시계예요. 정말 멋진 시계예요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับตุ๊กตากันครับ 인형, หมายถึงตุ๊กตาในภาษาเกาหลีซึ่งหมายถึงของเล่นหรือหุ่นจำลองที่เป็นตัวแทนของคนหรือสัตว์ มักทำจากผ้าพลาสติกหรือไม้และพบได้ทั่วไปในกลุ่มของเล่นและของตกแต่ง ตุ๊กตาสวย 인형이 예뻐요. 인형이 예뻐요. 인형이 예뻐요. ฉันซื้อตุ๊กตา 인형을 사요. 인형을 사요. 인형을 사요. มีตุ๊กตามากมาย 인형이 많아요. 인형이 많아요. 인형이 많아요. มันคือตุ๊กตาตัวเล็ก 작은 인형이에요. 작은 인형이에요. 작은 인형이에요. ฉันให้ตุ๊กตาเป็นของขวัญ 인형을 선물해요. 인형을 선물해요. 인형을 선물해요. ตุ๊กตาน่ารัก 인형이 귀여워요. 인형이 귀여워요. 인형이 귀여워요. ฉันมีตุ๊กตา 인형을 가져요. 인형을 가져요. 인형을 가져요. มันคือตุ๊กตาตัวใหญ่ 큰 인형이에요. 큰 인형이에요. 큰 인형이에요.
ฉันทำตุ๊กตา 인형을 만들어요. 인형을 만들어요. 인형을 만들어요. ตุ๊กตาราคาแพง 인형이 비싸요. 인형이 비싸요. 인형이 비싸요. ฉันดูตุ๊กตา 인형을 구경해요. 인형을 구경해요. 인형을 구경해요. ตุ๊กตาอยู่ที่นี่ 인형이 여기 있어요. 인형이 여기 있어요. 인형이 여기 있어요. มันคือตุ๊กตาหมี 곰 인형이에요. 곰 인형이에요. 곰 인형이에요. ฉันกอดตุ๊กตา 인형을 안아요. 인형을 안아요. 인형을 안아요. ฉันชอบตุ๊กตา 인형이 좋아요. 인형이 좋아요. 인형이 좋아요. มันคือตุ๊กตาที่สวยงาม 예쁜 인형이에요. 예쁜 인형이에요. 예쁜 인형이에요. ฉันมองหาตุ๊กตา 인형을 찾아요. 인형을 찾아요. 인형을 찾아요. ฉันซื้อตุ๊กตาแล้ว 인형을 샀어요. 인형을 샀어요. 인형을 샀어요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับหุ่นยนต์กันครับ 로봇 โรบอตอหมายถึงหุ่นยนต์ในภาษาเกาหลีซึ่งหมายถึงเครื่องจักรที่สามารถทำงานที่ซับซ้อนได้อย่างต่อเนื่องโดยอัตโนมัติโดยเฉพาะเครื่องที่สามารถตั้งโปรแกรมโดยคอมพิวเตอร์ได้และมักใช้เรียกทั้งหุ่นยนต์ของเล่นและเครื่องจักรในอุตสาหกรรมมีหุ่นยนต์อยู่ครับ 로봇이 있어요. 로봇이 있어요. 로봇이 있어요. หุ่นยนต์ตัวใหญ่ครับ 로봇이 커요. 로봇이 커요. 로봇이 커요. หุ่นยนต์ตัวเล็กครับ 로봇이 작아요. 로봇이 작아요. 로봇이 작아요. ฉันมองไปที่หุ่นยนต์ครับ 로봇을 봐요. 로봇을 봐요. 로봇을 봐요. หุ่นยนต์เคลื่อนไหวครับ 로봇이 움직여요. 로봇이 움직여요. 로봇이 움직여요. หุ่นยนต์เร็วมากครับ 로봇이 빨라요. 로봇이 빨라요. 로봇이 빨라요. หุ่นยนต์เท่มากครับ 로봇이 멋져요. 로봇이 멋져요. 로봇이 멋져요. ฉันสร้างหุ่นยนต์ครับ 로봇을 만들어요. 로봇을 만들어요. 로봇을 만들어요. ฉันเล่นกับหุ่นยนต์ครับ 로봇과 놀아요. 로봇과 놀아요. 로봇과 놀아요. ฉันซื้อหุ่นยนต์ครับ 로봇을 사요. 로봇을 사요.
로봇을 사요. หุ่นยนต์เต้นครับ 로봇이 춤춰요. 로봇이 춤춰요. 로봇이 춤춰요. มันคือหุ่นยนต์สีฟ้าครับ 파란 로봇이에요. 파란 로봇이에요. 파란 로봇이에요. มีหุ่นยนต์เยอะแยะเลยครับ 로봇이 많아요. 로봇이 많아요. 로봇이 많아요. ฉันเช็ดทำความสะอาดหุ่นยนต์ครับ 로봇을 닦아요. 로봇을 닦아요. 로봇을 닦아요. หุ่นยนต์เดินครับ 로봇이 걸어요. 로봇이 걸어요. 로봇이 걸어요. หุ่นยนต์ฉลาดมากครับ 로봇이 똑똑해요. 로봇이 똑똑해요. 로봇이 똑똑해요. หุ่นยนต์ประจำบ้านของเราครับ 우리 집 로봇. 우리 집 로봇. 우리 집 로봇. หุ่นยนต์คือเพื่อนครับ 로봇은 친구예요. 로봇은 친구예요. 로봇은 친구예요. ในบทเรียนนี้เราจะเรียนเรื่องลูกบอลกันค่ะ 공, หมายถึงลูกบอลในภาษาเกาหลีซึ่งหมายถึงวัตถุทรงกลมที่ใช้ในเกม กีฬาและกิจกรรมทางกายต่างๆ เช่นฟุตบอลบาสเกตบอลหรือเทนนิส มีลูกบอลอยู่ 공이 있어요. 공이 있어요. 공이 있어요. โยนลูกบอล 공을 던져요. 공을 던져요. 공을 던져요. รับลูกบอล 공을 받아요. 공을 받아요. 공을 받아요. มันคือลูกฟุตบอล 축구공이에요. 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 มันคือลูกบอลสีแดง 빨간 공이에요. 빨간 공이에요. 빨간 공이에요. มันคือลูกบอลลูกเล็ก 작은 공이에요. 작은 공이에요. 작은 공이에요. ลูกบอลกำลังกลิ้ง 공이 굴러가요. 공이 굴러가요. 공이 굴러가요. เตะลูกบอล 공을 차요. 공을 차요. 공을 차요. มันคือลูกบาสเกตบอล 농구공이에요. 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 ลูกบอลสวยจัง 공이 예뻐요. 공이 예뻐요. 공이 예뻐요. มันคือลูกบอลสีเหลือง 노란 공이에요. 노란 공이에요. 노란 공이에요. ซื้อลูกบอล 공을 사요. 공을 사요. 공을 사요.
มันคือลูกบอลลูกใหญ่ 큰 공이에요. 큰 공이에요. 큰 공이에요. มีลูกบอลอยู่มากมาย 공이 많아요. 공이 많아요. 공이 많아요. หาลูกบอล 공을 찾아요. 공을 찾아요. 공을 찾아요. มันคือลูกเบสบอล 야구공이에요. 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 ให้ลูกบอล 공을 줘요. 공을 줘요. 공을 줘요. ลูกบอลหนัก 공이 무거워요. 공이 무거워요. 공이 무거워요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับบล็อกกันค่ะ 블록, หมายถึงบล็อกในภาษาเกาหลีซึ่งหมายถึงตัวต่อของเล่นที่เด็กๆใช้ในการสร้างสิ่งต่างๆหรืออาจหมายถึงหน่วยทางกายภาพเช่นบล็อกในเมืองหรือก้อนหินก็ได้ค่ะ มาเล่นบล็อกกันเถอะ 블록놀이해요. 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 มีบล็อกเยอะมากเลย 블록이 많아요. 블록이 많아요. 블록이 많아요. ขอส่งบล็อกสีน้ำเงินให้หน่อยค่ะ 파란 블록 주세요. 파란 블록 주세요. 파란 블록 주세요. วางบล็อกซ้อนกัน 블록을 쌓아요. 블록을 쌓아요. 블록을 쌓아요. มันคือปราสาทบล็อก 블록성이에요. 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 บล็อกสีแดงอยู่นี่ค่ะ 빨간 블록 여기요. 빨간 블록 여기요. 빨간 블록 여기요. ประกอบบล็อกเข้าด้วยกัน 블록을 조립해요. 블록을 조립해요. 블록을 조립해요. มันคือบล็อกอันเล็ก 작은 블록이에요. 작은 블록이에요. 작은 블록이에요. ถือบล็อกอันใหญ่ไว้ 큰 블록 잡아요. 큰 블록 잡아요. 큰 블록 잡아요. สร้างบ้านจากบล็อก 블록집 만들어요. 블록집 만들어요. 블록집 만들어요. เก็บโบล็อกใส่กล่อง 블록 상자에 넣어요. 블록 상자에 넣어요. 블록 상자에 넣어요. บล็อกสีเหลืองสวยจัง 노란 블록 예뻐요. 노란 블록 예뻐요. 노란 블록 예뻐요. บล็อกล้มลงมาแล้ว 블록이 무너졌어요. 블록이 무너졌어요. 블록이 무너졌어요. มาเล่นบล็อกด้วยกันเถอะ 같이 블록해요. 같이 블록해요. 같이 블록해요.
มีบล็อกอยู่1 อัน 블록 1개 있어요. 블록 1개 있어요. 블록 1개 있어요. หาบล็อกสีเขียวให้เจอ 초록 블록 찾아요. 초록 블록 찾아요. 초록 블록 찾아요. รถไฟบล็อกกำลังไปแล้ว 블록 기차 가요. 블록 기차 가요. 블록 기차 가요. ฉันได้รับบล็อกเป็นของขวัญ 블록 선물 받았어요. 블록 선물 받았어요. 블록 선물 받았어요. ของที่ใช้ใส่เงินและบัตรคืออะไร คำตอบคือ 지갑. 지갑. อุปกรณ์ที่ใช้บอกเวลาคืออะไร คำตอบคือ 시계. 시계. ของเล่นที่มีรูปร่างเหมือนคนคืออะไร คำตอบคือ 인형. 인형. เครื่องจักรที่เรียนแบบมนุษย์คืออะไร คำตอบคือ 로봇. 로봇. วัตถุรูปทรงกลมที่ใช้เล่นฟุตบอลคือ คำตอบคือ 곰. 곰. ของเล่นที่ต่อแบบเลโก้เรียกว่าอะไร คำตอบคือ 블록. 블록. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับพัซเซิลกันค่ะ 퍼즐. หมายถึงพัซเซิลในภาษาเกาหลีซึ่งหมายถึงเกมของเล่นหรือโจทย์ที่ออกแบบมาเพื่อทดสอบไหวพริบหรือความรู้มักเกี่ยวข้องกับการประกอบชิ้นส่วนเข้าด้วยกันหรือการแก้ปัญหาที่ท้าทายทางตรรกะ ฉันต่อพัซเซิล 퍼즐을 맞춰요. 퍼즐을 맞춰요. 퍼즐을 맞춰요. พัซเซิลนี้ยาก 퍼즐이 어려워요. 퍼즐이 어려워요. 퍼즐이 어려워요. พัซเซิลนี้สนุก 퍼즐이 재미있어요. 퍼즐이 재미있어요. 퍼즐이 재미있어요. มันคือพัซเซิลอันใหม่ 새 퍼즐이에요. 새 퍼즐이에요. 새 퍼즐이에요. พัซเซิลนี้ใหญ่ 이 퍼즐은 커요. 이 퍼즐은 커요. 이 퍼즐은 커요. มันคือพัซเซิลอันเล็ก 작은 퍼즐이에요. 작은 퍼즐이에요. 작은 퍼즐이에요. ฉันซื้อพัซเซิลมา 퍼즐을 샀어요. 퍼즐을 샀어요. 퍼즐을 샀어요. พัซเซิลนี้สวย 퍼즐이 예뻐요. 퍼즐이 예뻐요. 퍼즐이 예뻐요. มาต่อพัซเซิลด้วยกันเถอะ 같이 퍼즐해요. 같이 퍼즐해요. 같이 퍼즐해요. ฉันหาพัซเซิล 퍼즐을 찾아요. 퍼즐을 찾아요. 퍼즐을 찾아요. มันคือชิ้นส่วนพัซเซิล 퍼즐 조각이에요. 퍼즐 조각이에요. 퍼즐 조각이에요. ฉันต่อพัซเซิลเสร็จแล้ว 퍼즐을 다 했어요.
퍼즐을 다 했어요. 퍼즐을 다 했어요. ฉันต่อพัซเซิลกับน้อง 동생과 퍼즐해요. 동생과 퍼즐해요. 동생과 퍼즐해요. พัซเซิลอยู่บนโต๊ะ 퍼즐이 책상에 있어요. 퍼즐이 책상에 있어요. 퍼즐이 책상에 있어요. ฉันดูพัซเซิลกับเพื่อน 친구랑 퍼즐을 봐요. 친구랑 퍼즐을 봐요. 친구랑 퍼즐을 봐요. มันคือพัซเซิลรูปภาพ 그림 퍼즐이에요. 그림 퍼즐이에요. 그림 퍼즐이에요. ฉันให้พัซเซิลเป็นของขวัญ 퍼즐을 선물해요. 퍼즐을 선물해요. 퍼즐을 선물해요. ฉันชอบพัซเซิลมากจริง 퍼즐을 정말 좋아해요. 퍼즐을 정말 좋아해요. 퍼즐을 정말 좋아해요. ๆ ในบทเรียนนี้เราจะเรียนเกี่ยวกับรถไฟของเล่นกันค่ะ 기차 장난감. หมายถึงรถไฟของเล่นในภาษาเกาหลีซึ่งหมายถึงโมเดลขนาดเล็กหรือของเล่นที่เป็นรูปแบบจำลองของรถไฟจริง มักใช้โดยเด็กเพื่อการเล่นตามจินตนาการ หรือโดยผู้ที่ชื่นชอบในฐานะของสะสม มีรถไฟของเล่นอยู่ 기차 장난감이 있어요. 기차 장난감이 있어요. 기차 장난감이 있어요. ฉันซื้อรถไฟของเล่น 기차 장난감을 사요. 기차 장난감을 사요. 기차 장난감을 사요. รถไฟของเล่นวิ่งเร็ว 기차 장난감이 빨라요. 기차 장난감이 빨라요. 기차 장난감이 빨라요. ฉันมองไปที่รถไฟของเล่น 기차 장난감을 봐요. 기차 장난감을 봐요. 기차 장난감을 봐요. รถไฟของเล่นมีขนาดเล็ก 기차 장난감이 작아요. 기차 장난감이 작아요. 기차 장난감이 작아요. ฉันสัมผัสรถไฟของเล่น 기차 장난감을 만져요. 기차 장난감을 만져요. 기차 장난감을 만져요. ฉันยืมรถไฟของเล่น 기차 장난감을 빌려요. 기차 장난감을 빌려요. 기차 장난감을 빌려요. มีรถไฟของเล่นอยู่หลายขบวน 기차 장난감이 많아요. 기차 장난감이 많아요. 기차 장난감이 많아요. ฉันกำลังตามหารถไฟของเล่น 기차 장난감을 찾아요. 기차 장난감을 찾아요. 기차 장난감을 찾아요. ฉันประกอบรถไฟของเล่น 기차 장난감을 조립해요. 기차 장난감을 조립해요. 기차 장난감을 조립해요. รถไฟของเล่นสวยงามมาก 기차 장난감이 예뻐요. 기차 장난감이 예뻐요. 기차 장난감이 예뻐요.
ฉันให้รถไฟของเล่นเป็นของขวัญ 기차 장난감을 선물해요. 기차 장난감을 선물해요. 기차 장난감을 선물해요. ฉันชอบรถไฟของเล่น 기차 장난감을 좋아해요. 기차 장난감을 좋아해요. 기차 장난감을 좋아해요. รถไฟของเล่นพังแล้ว 기차 장난감이 고장났어요. 기차 장난감이 고장났어요. 기차 장난감이 고장났어요. ฉันซ่อมรถไฟของเล่น 기차 장난감을 고쳐요. 기차 장난감을 고쳐요. 기차 장난감을 고쳐요. ฉันวาดรูปรถไฟของเล่น 기차 장난감을 그려요. 기차 장난감을 그려요. 기차 장난감을 그려요. ฉันทำรถไฟของเล่นหล่น 기차 장난감을 떨어뜨렸어요. 기차 장난감을 떨어뜨렸어요. 기차 장난감을 떨어뜨렸어요. รถไฟของเล่นเท่มากเลย 기차 장난감이 멋져요. 기차 장난감이 멋져요. 기차 장난감이 멋져요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับรถของเล่นกันค่ะ 자동차 장난감 ชาดงชาชังนันกัมหมายถึงรถของเล่นในภาษาเกาหลีซึ่งหมายถึงยานพาหนะจำลองขนาดเล็กที่ออกแบบมาเพื่อให้เด็กๆเล่น โดยทั่วไปมักจะทำจากพลาสติกหรือโลหะและเลียนแบบลักษณะของรถยนต์จริงๆ มันคือรถของเล่น 자동차 장난감이에요. 자동차 장난감이에요. 자동차 장난감이에요. มีรถของเล่นมากมาย 자동차 장난감이 많아요. 자동차 장난감이 많아요. 자동차 장난감이 많아요. รถของเล่นสีแดง 빨간 자동차 장난감. 빨간 자동차 장난감. 빨간 자동차 장난감. รถของเล่นสีน้ำเงิน 파란 자동차 장난감. 파란 자동차 장난감. 파란 자동차 장난감. รถของเล่นคันใหญ่ 큰 자동차 장난감. 큰 자동차 장난감. 큰 자동차 장난감. รถของเล่นคันเล็ก 작은 자동차 장난감. 작은 자동차 장난감. 작은 자동차 장난감. ฉันซื้อรถของเล่น 자동차 장난감을 사요. 자동차 장난감을 사요. 자동차 장난감을 사요. รถของเล่นราคาแพง 자동차 장난감이 비싸요. 자동차 장난감이 비싸요. 자동차 장난감이 비싸요. รถของเล่นสวยจัง 자동차 장난감이 예뻐요. 자동차 장난감이 예뻐요. 자동차 장난감이 예뻐요. ฉันดูรถของเล่น 자동차 장난감을 봐요. 자동차 장난감을 봐요. 자동차 장난감을 봐요.
ฉันชอบรถของเล่น 자동차 장난감을 좋아해요. 자동차 장난감을 좋아해요. 자동차 장난감을 좋아해요. ฉันกลิ้งรถของเล่น 자동차 장난감을 굴려요. 자동차 장난감을 굴려요. 자동차 장난감을 굴려요. รถของเล่นวิ่งเร็ว 자동차 장난감이 빨라요. 자동차 장난감이 빨라요. 자동차 장난감이 빨라요. รถของเล่นเท่มาก 자동차 장난감이 멋져요. 자동차 장난감이 멋져요. 자동차 장난감이 멋져요. รถของเล่นอยู่ที่ไหนคะ 자동차 장난감이 어디에 있어요? 자동차 장난감이 어디에 있어요? 자동차 장난감이 어디에 있어요? รถของเล่นอยู่นี่ค่ะ 여기 자동차 장난감이 있어요. 여기 자동차 장난감이 있어요. 여기 자동차 장난감이 있어요. รถของเล่นอยู่ตรงโน้นค่ะ 저기 자동차 장난감이 있어요. 저기 자동차 장난감이 있어요. 저기 자동차 장난감이 있어요. มันคือรถของเล่นคันใหม่ 새로운 자동차 장난감이에요. 새로운 자동차 장난감이에요. 새로운 자동차 장난감이에요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับลูกโป่งกันครับ 풍선 หมายถึงลูกโป่งในภาษาเกาหลีซึ่งหมายถึงถุงที่ยืดหยุ่นได้ที่สามารถเติมแก๊สได้ เช่นฮีเลียมไฮโดรเจนไนตรัสออกไซด์ออกซิเจนหรืออากาศ โดยทั่วไปมักใช้เป็นของเล่นหรือของประดับตกแต่ง มีลูกโป่งอยู่ 풍선이 있어요. 풍선이 있어요. 풍선이 있어요. มันคือลูกโป่งสีแดง 빨간 풍선이에요. 빨간 풍선이에요. 빨간 풍선이에요. มันคือลูกโป่งสีเหลือง 노란 풍선이에요. 노란 풍선이에요. 노란 풍선이에요. ลูกโป่งใบใหญ่ 풍선이 커요. 풍선이 커요. 풍선이 커요. ลูกโป่งใบเล็ก 풍선이 작아요. 풍선이 작아요. 풍선이 작아요. ฉันเป่าลูกโป่ง 풍선을 불어요. 풍선을 불어요. 풍선을 불어요. ฉันจับลูกโป่ง 풍선을 잡아요. 풍선을 잡아요. 풍선을 잡아요. ลูกโป่งลอยไปแล้ว 풍선이 날아가요. 풍선이 날아가요. 풍선이 날아가요. มันคือลูกโป่งที่สวยงาม 예쁜 풍선이에요. 예쁜 풍선이에요. 예쁜 풍선이에요. มีลูกโป่งหลายใบ 풍선이 많아요. 풍선이 많아요. 풍선이 많아요. ฉันชอบลูกโป่งสีฟ้า
파란 풍선이 좋아요. 파란 풍선이 좋아요. 파란 풍선이 좋아요. ลูกโป่งแตกแล้ว 풍선이 터졌어요. 풍선이 터졌어요. 풍선이 터졌어요. ฉันมีลูกโป่ง 풍선을 가져요. 풍선을 가져요. 풍선을 가져요. มันคือลูกโป่งวันเกิด 생일 풍선이에요. 생일 풍선이에요. 생일 풍선이에요. ฉันให้ลูกโป่งเป็นของขวัญ 풍선을 선물해요. 풍선을 선물해요. 풍선을 선물해요. ฉันมัดลูกโป่ง 풍선을 묶어요. 풍선을 묶어요. 풍선을 묶어요. มีลูกโป่งอยู่บนท้องฟ้า 하늘에 풍선이 있어요. 하늘에 풍선이 있어요. 하늘에 풍선이 있어요. ฉันมองดูลูกโป่ง 풍선을 봐요. 풍선을 봐요. 풍선을 봐요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับสมุดวาดเขียนกันค่ะสึเคชิบุก 스케치북, หมายถึงสมุดวาดเขียนในภาษาเกาหลีซึ่งหมายถึงสมุดที่มีหน้าว่างไว้สำหรับวาดรูปหรือระบายสีเป็นที่นิยมใช้ในกลุ่มนักเรียนและศิลปินสำหรับงานสร้างสรรค์สมุดวาดเขียนมีขนาดใหญ่ค่ะ 스케치북이 커요. 스케치북이 커요. 스케치북이 커요. ฉันวาดรูปในสมุดวาดเขียนค่ะ 스케치북에 그려요. 스케치북에 그려요. 스케치북에 그려요. มันคือสมุดวาดเขียนเล่มใหม่ค่ะ 새 스케치북이에요. 새 스케치북이에요. 새 스케치북이에요. ฉันซื้อสมุดวาดเขียนมา1 เล่มค่ะ 스케치북을 샀어요. 스케치북을 샀어요. 스케치북을 샀어요. มันเป็นสมุดวาดเขียนที่สวยงามค่ะ 예쁜 스케치북이에요. 예쁜 스케치북이에요. 예쁜 스케치북이에요. สมุดวาดเขียนอยู่ที่ไหนคะ 스케치북이 어디예요? 스케치북이 어디예요? 스케치북이 어디예요? มันคือสมุดวาดเขียนสีแดงค่ะ 빨간 스케치북이에요. 빨간 스케치북이에요. 빨간 스케치북이에요. ฉันเปิดสมุดวาดเขียนค่ะ 스케치북을 열어요. 스케치북을 열어요. 스케치북을 열어요. มันคือสมุดวาดเขียนเล่มเล็กค่ะ 작은 스케치북이에요. 작은 스케치북이에요. 작은 스케치북이에요. สมุดวาดเขียนวางอยู่บนโต๊ะค่ะ 스케치북이 책상에 있어요. 스케치북이 책상에 있어요. 스케치북이 책상에 있어요. ฉันระบายสีในสมุดวาดเขียนค่ะ 스케치북에 색칠해요.
스케치북에 색칠해요. 스케치북에 색칠해요. ฉันดูสมุดวาดเขียนสีน้ำเงินค่ะ 파란 스케치북을 봐요. 파란 스케치북을 봐요. 파란 스케치북을 봐요. ฉันใส่สมุดวาดเขียนลงในกระเป๋าค่ะ 스케치북을 가방에 넣어요. 스케치북을 가방에 넣어요. 스케치북을 가방에 넣어요. มันคือสมุดวาดเขียนของเพื่อนค่ะ 친구 스케치북이에요. 친구 스케치북이에요. 친구 스케치북이에요. ฉันให้ยืมสมุดวาดเขียนค่ะ 스케치북을 빌려줘요. 스케치북을 빌려줘요. 스케치북을 빌려줘요. สมุดวาดเขียนที่มีรูปวาดมากมายค่ะ 그림이 많은 스케치북. 그림이 많은 스케치북. 그림이 많은 스케치북. สมุดวาดเขียนหนักมากค่ะ 스케치북이 무거워요. 스케치북이 무거워요. 스케치북이 무거워요. มันคือสมุดวาดเขียนของเราค่ะ 우리 스케치북이에요. 우리 스케치북이에요. 우리 스케치북이에요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับสีเทียนกันครับ 크레파스. คือเรพาซือหมายถึงสีเทียนในภาษาเกาหลีซึ่งหมายถึงสีช็อกน้ำมันแบบนุ่งหรือแท่งวาดภาพแบบขี้ผึ้งที่เด็กๆและศิลปินใช้ในการสร้างสรรค์ผลงานศิลปะที่มีสีสันสดใสบนกระดาษ มีสีเทียนอยู่เยอะเลย 크레파스가 많아요. 크레파스가 많아요. 크레파스가 많아요. มันคือสีเทียนสีแดง 빨간 크레파스예요. 빨간 크레파스예요. 빨간 크레파스예요. ฉันวาดรูปด้วยสีเทียน 크레파스로 그려요. 크레파스로 그려요. 크레파스로 그려요. มันคือสีเทียนอันใหม่ 새 크레파스예요. 새 크레파스예요. 새 크레파스예요. ขอยืมสีเทียนสีเหลืองหน่อย 노란 크레파스 빌려줘. 노란 크레파스 빌려줘. 노란 크레파스 빌려줘. สีเทียนหักแล้ว 크레파스가 부러졌어요. 크레파스가 부러졌어요. 크레파스가 부러졌어요. ฉันถือสีเทียนสีน้ำเงิน 파란 크레파스를 잡아요. 파란 크레파스를 잡아요. 파란 크레파스를 잡아요. ชุดสีเทียนที่สวยงาม 예쁜 크레파스 세트. 예쁜 크레파스 세트. 예쁜 크레파스 세트. สีของสีเทียนสดใสมาก 크레파스 색이 밝아요. 크레파스 색이 밝아요. 크레파스 색이 밝아요. มันคือสีเทียนอันเล็ก 작은 크레파스예요. 작은 크레파스예요. 작은 크레파스예요. ฉันแบ่งปันสีเทียนกับเพื่อน
친구와 크레파스 나눠요. 친구와 크레파스 나눠요. 친구와 크레파스 나눠요. ฉันใส่สีเทียนลงในกระเป๋า 가방에 크레파스 넣어요. 가방에 크레파스 넣어요. 가방에 크레파스 넣어요. มันมีกลิ่นเหมือนสีเทียน 크레파스 향기가 나요. 크레파스 향기가 나요. 크레파스 향기가 나요. สีเทียนอยู่ในกล่อง 크레파스가 상자에 있어요. 크레파스가 상자에 있어요. 크레파스가 상자에 있어요. สีเทียนแท่งโปรดของฉัน 제일 좋아하는 크레파스. 제일 좋아하는 크레파스. 제일 좋아하는 크레파스. ฉันได้รับสีเทียนเป็นของขวัญ 크레파스를 선물 받았어요. 크레파스를 선물 받았어요. 크레파스를 선물 받았어요. ฉันใช้สีเทียนที่บ้าน 집에서 크레파스 써요. 집에서 크레파스 써요. 집에서 크레파스 써요. ทุกคนใช้สีเทียน 모두 크레파스 사용해요. 모두 크레파스 사용해요. 모두 크레파스 사용해요. เกมที่นำชิ้นส่วนมาต่อเข้าด้วยกันคืออะไร คำตอบคือ 퍼즐. 퍼즐. ของเล่นรูปทรงรถไฟคืออะไร คำตอบคือ 기차 장난감. 기차 장난감. ของเล่นรูปทรงรถยนต์คืออะไร คำตอบคือ 자동차 장난감. 자동차 장난감. ถุงยางที่เป่าลมให้พองคืออะไร คำตอบคือ 풍선. 풍선. สมุดที่ใช้สำหรับวาดภาพคืออะไร คำตอบคือ 스케치북. 스케치북. คำผสมของเครยอนและพาสเทลคืออะไร คำตอบคือ 크레파스. 크레파스.